지지 않는 팀이 되어버린 몬스터즈가 6연승을 노립니다. 대구고등학교의 타순입니다. 1번에 권혁빈, 2번에 손재원, 3번에 양현종, 4번에 기현, 5번에 김창범, 6번에 신상호, 7번에 이재윤, 8번에 민상훈, 9번에 이재준 선수입니다. 몬스터즈의 수비 위치입니다. 외야 정희훈, 최수현, 김문호, 내야는 정성훈, 임상우, 정근호, 이대호, 포수 박재욱 선수입니다. 유희관 선수가 시즌 3승째를 노리면서 1번 타자 권혁빈 선수와의 승부로 경기 출발을 준비하고 있습니다. 초구 스트라이크. 좋다. 와, 직구지. 빠른 공 역시나 바깥쪽 끝에서 휘어져 들어가면서 스트라이크 됐어요. 빠른 공이라고 하면 안 돼요. 지금 어깨 빠른 공이에요. 헛스윙이어도 더 느려요, 더 느려요. 107km짜리의 공인데 지금 권혁빈 선수가 타자 배터박스 앞에 붙었거든요. 네. 그래도 스윙이 안 맞아요. 야, 큰 발 보면 안 돼. 큰 발 보면 아웃이야. 야, 큰 발 보면 아웃이야. 빼끝에 걸렸습니다. 모릅니다, 이거. 빨리! 유격수 잡고 1루. 유격수 잡고 1루. 1루에서 아웃됩니다. 발빠른 권혁빈. 하지만 유격수 임상우 선수가 처리해냅니다. 2번 타자 손재원입니다. 맞춰잡어, 맞춰잡어. 초구 바깥쪽에 스트라이크예요. 이 공초도 멀리 안 나간다. 조심했다는 게 중요해. 살짝 이거네요. 컴퓨 자세. 멈춰. 3구 몸쪽으로 찔러 넣습니다. 오, 115, 115. 오늘 컨디션 좋아 보이는데요. 115km까지 구속 나왔습니다. 바깥쪽! 바깥쪽! 들어오지 않았네요. 117, 117. 오, 강속구. 스윙! 삼진아웃! 이게 지금인데. 지금 아이들이 충격을 받을 거예요, 지금. 네. 공이 느려서 앞쪽에 붙어서 치는데 좌우 코너를 던지니까요. 멈춰. 3구! 바깥쪽! 또 스윙! 삼진아웃! 타자들이 이렇게 헛스윙하거나 이런 모습을 볼 때마다 저게 140 이상인가 이런 착각이 들어요. 아니죠? 그 표현이 안 찍혔어요. 또 안 찍힙니다. 안 찍혔어요. 또 안 찍힙니다. 이게 지금 이래 던지는 게 너무 압도하는 거 아니에요? 3번 타자 양현종 선수입니다. 2구 높게 떠갑니다. 하지만 뻗지 않는 이 타구 좌익수 정희훈 선수가 편안하게 처리해냅니다. 오늘 경기 유희관 선수가 1회를 공 10개로 출발하고 있습니다. 3자범 트레이닝 선발 투수 유희관입니다. 진짜 무조건 칠 수 있거든. 그냥 흥분만 하지 마. 좀 많이 늦게 잡아야 돼. 알았지? 재밌게 합시다. 재밌게. 춥다. 야, 인코스 아웃 다 오고. 1번 타자 정근우 선수와의 승부입니다. 출루해, 출루. 과연 어떤 투구를 보여줄지 본인의 기량을 몬스터즈 상대로도 똑같이 보여줄 수 있을지 지켜보시죠. 초구 145km를 찔러 넣습니다. 오케이. 빠르다. 2학년인데 저리 던지면 와 괜찮다. 2학년이에요? 근데 고등학교 2학년 때 139kg 던졌는데. 시즌 3할 8푼 우리의 타자 정근호. 2구째 잡아당깁니다. 2구째 잡아당깁니다. 다양한 쪽의 안타.
타고 빠르게 담장까지 굴러갑니다. 정근우 선수는 이미 1루 돌았고 좌익수가 공 잡았을 때 벌써 2루에 도착해 있습니다. 1번 타자 정근우의 2루타. 쳤다. 그러면서 지금 선취점에 대해서 청신호가 켜졌습니다. 1번 타자의 2루타예요. 하십니다. 자, 그리고 이제 최소연 선수로 연결이 되는데 최소연 선수 올 시즌에 뭐 시즌 초반이긴 합니다만 3할 1푼 6리 초반부터 타격 페이스가 좋습니다. 떨어지는 공. 네, 마음이 급하네요. 정영권 캐스터가 말씀하신 대로 타격 컨디션이 좋으니까 지금 막 치고자 하는 거예요. 욕망택이 되면 안 되는데요. 아, 욕망수연인가요? 이곳 툭 갖다 댑니다. 포크 되게 이거. 포크네. 카운트를 이걸로 잡네. 아니요, 포크가 어떻게 돼요? 김민준 선수가 스트라이크 2 유리한 볼 카운트를 잡았습니다. 우리는 이 초반에 점수를 낸다 그러면 굉장히 이 쉽게 야구를 펼쳐가는 올 시즌의 경기입니다. 그렇죠. 스윙! 3드라운 변화구 2개 그리고 빠른 공 3개로 최소연을 3진 처리합니다. 자, 이제 타석의 박용택 선수입니다. 시즌 타율이 2할 6푼 7리까지 상승했고요. 그리고 제가 오늘 경기 전에 1위 타격 코치를 해줬어요. 앞서서 죄송합니다. 아이시죠, 제가 네. 박용택 선수한테 딱 이렇게 포인트 얘기를. 아, 네. 그러셨군요. 네, 제 얘기를 잘 듣던가요? 잘 들었어요. 아하. 네, 잘 들었어요. 과연 1일 코치 김선호 코치의 이야기를 들은 박용택 어떨지. 오픈 코스의 공을 골라냅니다. 박용택. 아, 이 김민준 선수가 안 와요. 제가 1일 코치를 해준 거예요? 뭔가 뭐 오로라가 딱 느껴지는 거죠, 타석에서 박용택이. 아우라 아니에요? 오로라. 이 전 세계적으로 이 최근에 오로라가 이게 나타났다 그래가지고. 그쵸. 네. 이렇게 되면 원아웃 주자 2루 1루가 됐어요. 주자 2명 타석에 4번 타자 이대호 선수. 감사합니다. 아, 무서워. 야, 너무 큰데? 설마. 와. 올 시즌 이대호 선수의 타격 페이스가 대단합니다. 6할 3푼 2리의 타율에 지금 5경기에서 타점 9타점이고요. 올 시즌 이대호 선수는 4타수 2안타 쳐도 타율이 뚝뚝 내려갑니다. 야구의 상식을 바꿔놓고 있는 이대호입니다. 그렇죠. 민지, 붙어. 고개를 2번이나 줘요. 3번째 줬습니다. 본인이 자신 있는 구종을 던지겠다네요. 네. 자, 손가락을 파서 잡고 있는데요, 김민준. 떨어지는 공 곤란합니다. 이대호 먼저 볼넷 출루. 근데 이게 어쩔 수가 없어. 어떻게 승부해? 근데 쉽지 않긴 해. 원아웃 주자 만루가 됐습니다. 사실 이렇게 투수가 볼넷을 많이 내주고 있는 상황에서 나왔을 때 제일 까다로운 게 정성훈이거든요. 정성훈이죠. 정말 이런 투수들의 심리를 가지고 노는 정성훈입니다. 포심이죠. 근데 초구 포심. 네, 144km짜리 빠른 공. 이제 송경호 감독이 그걸 얘기했습니다. 여기서도 변화구가 아닌 포심. 힘을 빼고 쳐야 되는 이 정성훈입니다. 네. 이구 역시나 빠른 공. 이번에도 스트라이크 좀 벗어납니다. 오케이. 이제 눈 감는다, 안 친다. 송현수 내가 이제 왔을 때 눈 감는다. 평상시라고 그러면 이 정성훈 선수가 여기서 이제 스윙을 안 하고 뭐 배터박스에서 빠지던지 이러는데 네. 지금 너무 건강하거든요. 건강하면 스윙을 돌릴 텐데. 얼루의 사나이 가자. 여기서 뽑아야 편하게 간다. 천재 가자, 천재. 타자 정성훈. 안 쳤어요. 안 돼.
맞췄어요. 유격수 뒤쪽으로 물러났습니다. 2루 받고 1루. 유격수 뒤쪽으로 물러났습니다. 2루 받고 1루까지 더블 플레이. 이렇게 3아웃. 1-3-1루 상황. 득점 올리지 못한 최강 몬스터즈였습니다. 아쉬움이 짙게 묻어나는 몬스터즈의 1회 말 공격입니다. 자, 이제 경기는 2회 초 대구고등학교의 공격으로 진행이 되겠습니다. 가자. 잡아당겼습니다. 그러나 정근우 쪽 정근우가 잡고 1루로 보내면서 이렇게 원합니다. 편안해. 좋아. 그리고 이제 5번 타자 김창범 선수로 이어지겠습니다. 이 선수가 중학교 시절에 대회에서 최우수 선수상을 받았던 선수고 컨택 능력이 굉장히 뛰어난 타자라고 합니다. 하나 들어옵니다. 3구 삼진 유이가. 야, 최고 구속 아니야, 21? 미쳤어. 초구 바깥쪽 스코어. 2구 파울킥 스트라이크. 하나 들어옵니다. 3구 삼진 유이가. 완벽한 공이었어요. 130 나온다. 재영이 화이팅 많이 가고, 재영이. 신지영 화이팅 많이 가고. 오케이. 이제 6번 타자 신상호 선수입니다. 때린 공 스트라이크 통과합니다. 찍혔어. 마일. 90. 느리진 않네요. 90km니까. 성이 없네요. 90km의 공으로 스트라이크 카운트를 잡아냈고요. 이거 느려요. 성이 있죠. 성이 있어요, 이거는. 또 3개 연속. 이번엔 맞췄습니다만 이 타구는 힘이 없습니다. 임상우가 잡고 1루로 보내면서 또 한 번의 3자범 트레이닝을 만드는 선발 투수 유희관이었습니다. 와 유희왕. 항아리 형님 좋아. 항아리 형. 좋아. 역시. 다 유희관 피피톤. 자, 이제 2회 말 몬스터즈의 공격입니다. 선두타자 김문호 선수입니다. 김문호 선수의 이 1할 3분 3리의 타율에 많은 형들이 굉장히 행복해하고 있더라고요. 뭐 어떤 형들이요? 그러니까 뭐 김문호 선수보다 타율 낮았던 형들 전부 다요. 가자! 일할 때들 가자, 일할 때들. 벗어납니다. 볼넷. 커버리 너무 많네. 안타는 아닙니다만 이닝의 선두타자 역할을 확실히 해주는 김문호 선수입니다. 자, 이제 또 한 명의 1할 타자죠. 정윤 선수가 타석에 들어설 준비하고 있습니다. 코스 밀리죠, 지금. 네, 그러니까 그렇네요. 이게 릴리스 포인트를 잘 끌고 나오네요. 점수 많이 날 피처가 아니야. 우리 형 가야 돼. 맞추면 안 돼. 가야 돼. 이제는 다시 또 빠른 공을 선택할지요. 걷어냈습니다. 높게 속구 치니 타고 갔어, 가라. 좌익수 원행 트랙에서 잡습니다. 김문호! 빨리 가. 김문호! 1루 주자 태급 2루까지 들어갑니다. 나이스 플레이. 이 장면이에요. 여기서 이제 불안하게 잡았기 때문에 이 순간을 김문호가 놓치지 않은 거죠. 그렇네요.
집중력이 좋았던 김문호 선수였습니다. 아, 이거는 좋은 플레이입니다, 지금. 자, 이렇게 되면 번트와 똑같은 효과. 선두타자 출루 이후에 원아웃 주자 2루를 만들었습니다. 그러면서 박재욱으로 연결됩니다. 아, 우리가 이래도 말로 찬스에서 점수를 못 냈기 때문에 여기서는 점수를 내야 돼요. 그러게요. 재욱이 힘 빼고 가라 재욱이. 주자는 득점권, 선취점의 주인공이 될 수 있을지. 잡아당깁니다. 잡아당깁니다. 잘 맞은 타고. 1루 주자 김문호가 3루에서 멈춰섭니다. 박재욱이 안타. 좋다. 야구 많이 들었다. 높게 하자. 놀랍다 놀라워. 좋아 재욱이. 원아웃 주자 3루 1루가 됐기 때문에 만약에 임상호 선수가 좋지 않은 땅볼을 보낸다면 또 득점 못 올릴 가능성이 있는 몬스터즈인데요. 중요한 역할을 맡게 된 임상호 선수입니다. 여기가 지금 M이다, M. 타율 좋다. 가볍게 쳐, 가볍게. 안 먹잖아. 살만 먹지 마라. 떡소리 지었다. 이래도 병사를 만들었기 때문에 그런 자신감은 있을 거거든요. 네. 더블. 아니 더블 해자 더블. 민재 자신 있는 거 붙어. 나고 다점이 많잖아. 자, 이제 점수 난다, 이제. 잡아당겼습니다. 잡아당겼습니다. 1, 2간 열어냅니다. 삼루주자 홈으로 들어옵니다. 역시나 임상우 팀에게 또다시 선취점을 선물합니다. 나우 잘한다. 이쁘다 이뻐. 나우 이뻐. M인데? 이렇게 몬스터즈가 지지 않는 몬스터즈가 오늘도 선취점을 가져갑니다. 날카로운 타구를 만들어냈고요. 1, 2관을 정확히 열어냈습니다. 소중한 점수가 빠르게 나왔습니다. 1회 분위기가 그랬기 때문에 점수가 안 났으면 좀 분위기가 무거울 뻔했어요, 우리가. 그러게요. 아, 잘 칩니다. 네. 되게 좋아. 문어. 나는 문호. 나이스. 역시. 이것만 인상길. 술은 머신. 원아웃 주자 2루 1루 밥상이 차려졌습니다. 그러면서 타격감 좋은 정근으로 연결이 되거든요. 첫 타석도 2루타 기록했었던 정근우 4할 2푼 9리의 타자입니다. 하나 더 가자. 빠른 공이 낮게 갑니다. 결국 볼넷. 잘 본다, 그거. 잘 본다. 아, 다시 또 원아웃 주자 말루의 찬스가 왔어요. 아, 이러면 이 최수현 선수가 빨리 해줘요. 해결을 빨리 해줘야 돼요. 네. 오늘 그래도 김민준 선수가 최수현 선수를 상대로 해서는 굉장히 자신감 있게 승부했었거든요. 아, 맞아요. 김민준 선수가 과연 최수현을 넘을 수 있을지 3구 삼진당했던 타자 최수현입니다. 헛스윙 143의 빠른 공. 이게 박용택을 따라가면 안 되는데요. 스윙이 너무 커졌어요, 지금. 그러게요. 스윙이 간결해야지 멀리 치려고 하면 안 돼요, 지금은. 우리는 한 점이라도 플라이볼로 한 점이라도 내야 되는 그런 상황입니다. 추가 득점 최수현 가능할까요? 바깥쪽 꽂힙니다. 이러면 이 최수현 선수는 높은 하이패스볼도 생각을 해야 되고 스플릿. 근데 스플릿을 던지기에는 지금 주자가 말루기 때문에 와일드 피치가 있어서 좀 선택하기는 힘들지만 던질 때 높은 하이패스볼, 스플릿 두 개입니다. 과연 김민준 그리고 이재준 이 두 배터리의 선택은 어떨지요?
위기 상황에서 스스로 아웃카운트를 늘리고 있는 투수 김민준입니다. 자, 이제 박용택이거든요. 오늘 김민준 선수가 박용택 이대호를 상대할 때는 요로라 아니고 그 아우라에 좀 눌려 있었어요. 그만하세요. 미안합니다. 그만하세요. 죄송합니다. 네. 네. 쳐줘야 돼요. 지금 우리는 한 점만 내는 걸로 끝나면 안 돼요. 그럼요. 걷어냈습니다. 왔다. 됐어. 이곳자 걷어냈습니다. 타구야로 좌익수 달려요. 됐어. 좌익수 달려요. 그리고 잡아내네요. 저 떨어질 뻔해. 아, 지금 아이스크림 콘 캐치가 됐네요. 와, 그러니까 저희가 보통 이 과자 같은데 아이스크림 올라간 모양으로 잡힐 때 아이스크림 콘 캐치다라고 메이저리그에서 표현을 하는데 지금 좌익수 신상호 선수가 잡아낸 캐치가 딱 이렇게 몬스터즈에게 경기 초반에 행운이 따르진 않습니다. 저기 만약 빠졌으면 이거 3점이에요, 3점. 그니까요. 좌익수 신상우가 박용택의 타구를 이닝의 마지막 아웃카운트로 바꿔놓습니다. 공이 안 맞아. 결국 이렇게 이닝 종료. 몬스터즈의 득점은 한 점으로 마무리됩니다. 스코어 1대 0입니다. 아, 맥힌다 좀.